সৈয়দনা সিদ্দিক আকবর নবীর প্রেমিক আছিল। আজি ইবা রসুলর উয়ারে রওজা শরীফর ভিতরে আছে না নাই? ফারুকে আজম নবীর বড় প্রেমিক, ইবা আজি রসুলর হাছে আছে না নাই? হাছে যাইবাল্লাই প্রেম লাগে দে। যে শেরে বাংলা হুজুরর প্রেম বেশি আছিল দে, সমস্ত অলি আল্লাহরে মহব্বত গইজ্জে দে। আজি শেরে বাংলা হুজুর দুনিয়াল্লাই খাজায়ে বাঙ্গাল অইয়ে, এই মাজার উগ্গা ভাঙ্গি এরে আর উগ্গা গইত্তে বসন ফিরি আইয়ন ন ফরে, যেডিল্লা মনে চায় এডিল্লা মাজার শরীফ অই, আরো এক মাজারর টিয়া কেন বাঁচি গেইয়ে, আল্লাহর বড় গরি হন। প্রেমিক অলর দরজা বেশি। প্রেমিক। যেন এই যে এক্কান মেসাল দি। এডে যারা সরব বাড়া রাজনীতি গরে, যারার লয় মন্ত্রী সাবর লয় খাতিল আছে, ইতারার তেডে হনো বিপদ আপদ আছে না? কিয়া, ইতারার লয় মন্ত্রীর লয় খাতিল দে। এক্কান হতার হতা। তোঁয়ার লয় যদি রসুলর লয় খাতিল থাকে, তোঁয়ার লাই হনো বিপদ আছে না? তোঁয়ার লাই কবরত হনো বিপদ নাই, হাশরত হনো বিপদ নাই। এতাল্লাই বিপদ নাই। এতাল্লাই সাহাবা অলে খেয়াল গইজ্জো, এই কুটি কুটি বছর কবরত থন ফরিবো দে, হাশরে নশরত থন ফরিবো দে, ইয়ান বুঝিত ফাইজ্জে দে, নবীরে চাই চাইয়েরে জান দি ফেলাইয়ে, বড় গরি হন। ওহুদর মাঠত যেত্তে আল্লার নবী একা অই গেল গই, শয়তানে ডিক্লারেশন দিয়ে দে, قد مات محمد, মুহাম্মদ মারা গেইয়ে, এন হইয়ে দে সাহাবা হাঁদি হাঁদি, যে যিন্দি ফাইজ্জে ফাত্তরর উঅর ধরি লুকি গেইয়ে গই। আতিক্কা বলে আঁর রসুল একা মাঠত নামি ডাক দিয়ে দে, أنا النبي لا كذب وأنا ابن عبد المطلب। আতিক্কা সাহাবা অল যে যেডে লুকি রইয়ে, ও ভাই রে ভাই, অমুক আঁর নবী মরি গেইয়ে হইয়ে দে হনে দুঃখ দিয়ে দে না, না। নবী তো জিন্দা আছে, অমুক জিন্দা নবীর কণ্ঠ তো এহন কানত বাজের। জিন্দা নবীর কণ্ঠ এহন হডে বাজে? আইস্তে আইস্তে সাহাবা অল বেগ্গুন রসুলরে ঘিরি ফেলাইয়ে। মাফ চার। হুজুর, আঁরার গুস্তাখি মাফ গরো। ওবা, আঁরে চা কেন দে? উদে এক কাপ দিলে অইয়ে কিনা? হুজুর, আঁরার গুস্তাখি মাফ গইজ্জো। আঁরা দুঃখ হাই দি। শয়তানে আঁরে হনে আওয়াজ দিয়ে দে, قد مات محمد হইয়ে দে হুজুর, আঁরা হাল্লাই যুদ্ধ গইজ্জুম, রসুল তো দুনিয়াত নাই। এতাল্লাই ধাঁই দি। আর জীবনত যাইতাম ন রসুল। দরকার অইলে অনর সামনে এ জান ইয়ান দি ফেলাইয়ুম, বড় গরি হও সুবহানাল্লাহ। অনর শরীলত উগ্গা তীর ফরিবাল্লাই দিতাম ন। আঁরার শরীলত হাজার হাজার তীর ফেলাইয়ুম। এন হইতে কাফের অল বলন্দি বারি গিয়ে গই। কাফের অলে রসুলর উদ্দেশ্য গরি গরি যেত্তে তীর মারের, আল্লার রসুলর সাহাবা হযরতে আবু দুজানা রাদিয়াল্লাহু তাআলা আনহু, ইবার ফেট বলে ডঁর আছিল, ইবা বলে যেবা তীর আইয়ে, ইবা ফাল মারি মারি ফেডর ভুতর লই ফেলায়, যেবা তীর আইয়ে, ইবা ফাল মারি মারি ফেডর ভুতর লই ফেলায়। এইভাবে বরাবর 3100 তীর ফেডর ভুতর গলিয়ে দে, ফেট জালি জালি অই গিয়ে গই, রক্ত বেগ্গিন জমিনত ফরি গিয়ে গই। এন টাইমত আল্লার রসুলরে হাঁদি হাঁদি হদ্দে, রসুল, আঁই ভাইগ্যিত্যা, আঁই বর হইল্যা, আঁই চান হইল্যা, আঁই আঁর নূর নবীর সামনে পৃথিবীবাসীরে দেখাই দিলাম দে, নবীর লাই জান কেনগরি দঅন ফরে, তোরা চাইলে আঁই রসুলর লাই জান দি ফেলাইর, বড় গরি হও, সুবহানাল্লাহ। রসুল, রসুল, আঁই আর ন ফারির, আঁই যাইয়ুম বি। আঁই আর ন ফারির, আঁই যাইয়ুম গই রসুল। আঁর ফেট জালি জালি অই গিয়ে, রক্ত বেগ্গিন ফরি গিয়ে। অনরে চাই চাই আঁই কলমা উয়া ডঁর ডঁর গরি ফরি যার গই। আঁই ভাইগ্যিত্যা, আঁই নবীর লাই জান দি ফেলাইলাম। ইতিহাসর ফাতার মইধ্যে আঁই আবু দুজানার নাম আই গিয়ে গই, বড় গরি হও সুবহানাল্লাহ। খেয়াল গরো। আর উগ্গা তীর আইয়ের খুব জোরে। হুজুরর মাথা বেড়া মার দিয়া। কারণ হুজুর উডর ফিডর ভরি দে। তীর ইবা ফাল মারি মাত্তর মাথা বেড়া লদ্দে। উগ্গা সাহাবা, ইবার নাম সৈয়দনা কাতাদা রাদিয়াল্লাহু তাআলা আনহু। কিন্তু তীর ইবা বলে ফইজ্জে দে চোখ বেড়াই। ঠাস গরি চোখ ঝরি গিয়ে গই। ইবা আতত লই ফেলাইয়ে চোখ ইবা। হোল গরি ফেলি, ইয়ান দি আতত লই ফেলি, চোখ ইবে আতত লইয়েরে আল্লাহর মাহবুব রসুলর কাছে যাই হদ্দে, রসুল, আঁর চোখ ইবারে মাইজ্জে দে তীর, মাথা ইবারে ফরের, কিন্তু অনর সর মোবারকত ফইত্তাম ন দি। হুজুর, আঁর চোগত ফইজ্জে, চোখ ইবা ঠাস গরি ঝারি ফেলি, নাম হইয়ে হনে মাইজ্জে। তো আঁর নবী হদে, ইক্কা দঅ চোখ ইবা। চোখ ইবা আতত লইয়েরে হতন এন এন গইজ্জে। রক টক ছিরি গেইয়ে দিন জোড়া লাগাই দিতে। আস্তে গরি, আস্তে গরি কিনি থুতু মুবারক দি চোগুন বাইদ্দি লাগাই দিয়েরে, যে তাত বলে দি, কতাদা, এহন কেন লাগের হঅ। হুগুরে গুজরি হাঁদি উডি হদ্দে, ওয়াল্লাজি নাফসি বিয়াদিহি। ও আল্লাহর রসুল, ওই আল্লাহর কসম হাইয়েরে হইদ্দে, যে আল্লাহর কুদরতর আতত আঁর জান ইয়ান লুকি রইয়ে, ওই আল্লাহর কসম হাই হইদ্দে, আঁর চোখ আগুর গত্তুন ইবা জুতি বেশ গরি বাড়ি গেইয়ে। নারায়ে তাকবীর! আল্লাহু আকবার! নারায়ে রিসালাত! ইয়া রাসূলুল্লাহ! নারায়ে গাউসিয়া! ইয়া গাউসিয়া! ইয়া রাসূলুল্লাহ। জুতি বাড়ি গিয়ে, লয় লয় টনটনি ঝনঝনি বন্ধ অই গিয়ে, রক্ত বন্ধ অই গিয়ে। ইবা কেন রসুল? যেবার লাই বাজিলে দুনিয়া সুন্দর, আখেরাতও সুন্দর। ঠিক না হঅ? আঁর এই ইয়াকুব সাব, ইবা উগ্গা অন্ধ মানুষ, যাত্তু দুয়ো চোখ নাই, পৃথিবীত ইবাল্লা হনো বড় নিয়ামত নাই। ইবা যে সুগে চলের, উদা নবীর প্রেমত গায় গায় গেরে। ইবা ফুজ্জি লইয়েরে যে সুগে চলের, ইবা মাইনষর কাছে যে সম্মানী, ইবারে ইত্তিরে যদি হাপ্তা রোডত কেউ দেখে, গাড়ি ভরি আনি ঘরত দিবো আনি। আর তুঁই হাপ্তা রাস্তার ঢাকে বই বই মাগিলেও কেউ ফইসা দিতো ন। কেন? নবীর প্রেমিক দে। কি দে? নবীর প্রেমিক দে। তে নবীর প্রেমিক অন ফরিবো দে, আবাজান। নবীর নাত ফত্তে ফত্তে চাইরবার আজমির শরীফ, মক্কা শরীফ, মদিনা শরীফ, আল্লাহ। দেখো না? এডে ফইসাওয়ালা হজন যাইতে যে হজন। ফইসাওয়ালা হজন যাইতে যে। চাইরবার আজমির শরীফ যন, যাত্তু চোখ নাই, ইবা গরিব নওয়াজর মাজারত গেইয়ে গই। যাত্তু চোখ নাই, ইবা মদিনা শরীফ গেইয়ে গই। যাত্তু চোখ নাই, ইবা মক্কা শরীফ গেইয়ে গই। এতাইন ফাইল্লো কেনে? ইয়ান রসুলে পাকর দয়া। বড় গরি বল। অনরা দিয়ে ন তোয়ান। নগদ তোয়া দে খালি, নগদ আঁরে দে। নগদ আঁরে দে। অনে দিলি, ফিছনে অনরে দিয়েরে ঢালাই ফেলাইবো দে বিল্লা ন আছে না? আল্লাহত্তে কিছুর অভাব আছে না? আল্লাহত্তে কিছুর অভাব নাই। আল্লাহত্তে অভাব কিছু নাই। আল্লাহ ফরমাদ্দে, "মান জাআ বিল হাসানাতি ফালাহু আশরু আমসালিহা।" বন্দা, তুই আঁর আতত 10 দিলে, আঁই তোরে 1 কোটি দিয়ুম, কোটি দিলে আঁই তোরে করোড়পতি বানাই দিয়ুম। বড় গরি হঅ, সুবহান। দিয়নি শিখা গই। দিলে ন ফুরায়। এই যে চুলি যত হাডিবা হাডো, উডের না ন উডের? মাস 6 মাস ন হাডি যাই, কথা ন যাই, বই যাইবো। আর বাইত্তো ন। হাডিলে বাড়ে, আল্লাহরে দিলে বাড়ে। এই যার ফলে এই সুন্দর মাহফিল গইজ্জি। আজি দুয়ো গরু চরাইয়ে, ফারাইল্লা আরাইল্লারে দুয়ো তবরুক খাবাইবো। চেহারা এত সুন্দর অইয়ে দে তবরুকর। আগে দে বাজে নিকারে ন খাইলে তোরার গিন খাইয়ুম। চেহারা একবার চকচকি অইয়ে। আরো হাজার হাজার তবরুক ফত্তিন ন দেখিনি। কিন্তু চেহারা দেইলে বুঝিত পারি হুন্নির মজা অইবো। কথা বুইজ্জো না? নিয়ত ভালা দে, ইয়ান দে হযরত আব্দুল হামিদ শাহ সাব কেবলা, ইয়ান দে হযরত বোরহান শাহ হুজুর কেবলা, ইয়ান দে হযরত নেসারুল্লাহ শাহ সাব কেবলা। এই অলি আল্লাহর বুকু বুতুর অনরা, অনরাল্লা হনো বিপদ নাই, অনরাল্লা হনো মুসিবত নাই। যারা অনরার বিরোধিতা গরে, ইতা বেইজ্জত অইবো দে, বড় গরি হঅ, সুবহানাল্লাহ। অনরাল্লা হনো বিপদ নাই, ইনশাআল্লাহ। শবে কদর, শবে বরাতত হাঁদিবাল্লাই 1000 মাইল যন ন ফরে। এডে ভিতর ঘুরি ঘুরি হাঁদিলে অই যাইবো। ইয়ান দে হযরত সাফায়াতুল্লাহ শাহ। ইয়া আল্লাহ দিলে ইয়ান দে হযরত ওমর আলী শাহ। আরোগ্গা শাহেনশাহী শরীয়তর খলিফা আছেন, আঁরার কবরস্থানত মাওলানা আজিজুর রহমান শাহ। অয়, আঁই নাম হুনি। লিখিত খলিফা। বউত বুজুর্গ মানুষ। আঁর হুজুরর বাইচ্চা, আঁর হুজুরে হইয়ে দে, হদ্দে, میرے بچوں میں بہت اللہ کا ولی ہے، لیکن وہ بھی نہیں جانتا ہے کہ وہ کام کرتے کرتے ولی بن گئے ہیں۔ হুজুরর বাইচ্চা যারা খেদমত গরে, তারা অলি আল্লাহ তো। আচ্ছা, হাগতিয়ার বন্ড অইয়ে যে, এতে লড়াই গরের। আঁই একজন যুদ্ধ গইজ্জি দে গোডা ওজনত। আঁর কেশো আরি ন ফারে, ফাইজ্জে না? কিন্তু বেগ্গুন ওজন ছাড়ি দেই না, ন দেই? আঁই একজন যুদ্ধ গইজ্জি দে। আঁর মুর্শিদর ছায়া আছে। অলি আল্লাহ বেগ্গুনর আঁর রাস্তা ছায়া আছে। আঁরা সমস্ত অলি আল্লাহরে মহব্বত গরি। বড় গরি হঅ সুবহানাল্লাহ। এতল্লাই অনরা অলি আল্লাহর ছায়া তলে থাইবেন। আর এই ফলে যে মাহফিল্লান গরের, ইয়ান ফত্যি বছর দরকার আছে না নাই? এই ফলে চাইলে আজিয়া যে টিয়া খরচ গইজ্জে অনরাত্তু লইয়েরে, নানান জাতর সিনেমা, নানান জাতর গান, নানান জাতর তামাশা দিত ফাইত্তো না, ন ফাইত্তো? কিন্তু আকিদা শুদ্ধ রাইবেল্লাই, সুন্নিয়তর অটল রাইবেল্লাই, মওতর বিছানা ফইজ্জন্ত ইমানর উঅর ইস্তেকামত থাইবেল্লাই, বুজুর্গ আলেম ওলামা আনিয়েরে অনরারে মাহফিল শুনার, বড় গরি হঅ সুবহানাল্লাহ। এই মাহফিল্লান আঁরা বেগ্গুনত্তু মিলি গরনর দরকার আছে না নাই? আঁরা কোরবান আইলে ঘরে ঘরে, ঘরে ঘরে উগ্গো দুয়া, উগ্গো দুয়া গরু, ওই এক ফারা ভুতর শতখানি গরু ন চরাই। কিন্তু এই আনন্দ, এই আনন্দ, এতল্লাই দুয়া উগ্গো গরু চরাই, দুয়া চারগো গরু চরাই এই মাহফিল্লান গরন্নান আঁই মনে গরি দে অনরাল্লাই ফরজ, মাইয়াফোয়া মরতফোয়াল্লাই আজি ঈদ ফরব অইয়ে, মাইয়াফোয়া মরতফোয়াল্লাই আনন্দ উল্লাস অইয়ে, এই উল্লাস ইয়ান জন্নতর দলিল, বড় গরি হঅ সুবহানাল্লাহ।